నమస్తే, వెల్కమ్ టు ఎన్ఎన్ న్యూస్ అప్డేట్ షో. హైదరాబాద్ తూర్పు ప్రాంతంలో ఐటీ విస్తరణకు చర్యలు తీసుకుంటున్నామని ఐటీ పరిశ్రమల శాఖ మంత్రి కేటీఆర్ తెలిపారు. హైదరాబాద్లో నైట్ ఫ్రాంక్ కార్యాలయాన్ని మంత్రి కేటీఆర్ ప్రారంభించారు. ఈ సందర్భంగా మంత్రి మాట్లాడుతూ రియల్ ఎస్టేట్ సర్వేలో నైట్ ఫ్రాంక్ ఇండియా ప్రసిద్ధిగాంచిందని కేటీఆర్ తెలిపారు. అమెజాన్, గూగుల్ వంటి అంతర్జాతీయ సంస్థలు హైదరాబాద్లో ఆఫీసులు ప్రారంభించాయని తెలిపారు. కొత్త రాష్ట్రమైనా అభివృద్ధిలో దూసుకుపోతోందన్నారు. విద్య, వైద్య రంగాల్లో అంతర్జాతీయ ప్రమాణాలు పాటిస్తున్నామని పేర్కొన్నారు. ఈ కార్యక్రమంలో ప్రిన్సిపల్ సెక్రటరీ జయేష్ రంజన్, నైట్ ఫ్రాంక్ ఇండియా లీడర్షిప్ సిబ్బంది పాల్గొన్నారు. థాంక్యూ సార్. థాంక్యూ శిశిర్, మిస్టర్ విరల్ దేశాయ్, రజనీ సిన్హా, దేబెన్ మోజా, సతీష్ రాజేంద్రన్, ఆఫ్ కోర్స్ అండ్ శాంసన్ ఆర్థర్ హూస్ ఇన్వైటెడ్ అస్ టు దిస్ ఈవెంట్, మై ప్రిన్సిపల్ సెక్రటరీ జయేష్ రంజన్ అండ్ టు ఆల్ ది ఫ్రెండ్స్ ఫ్రమ్ ద మీడియా అండ్ ఆల్సో various other customers of Knight Frank who are also seated here. A very good morning to all of you, and my congratulations to the entire team of Knight Frank on moving into a new location in the city of Hyderabad. Hyderabad, in fact, Rajani sort of stole all the things I wanted to mention, so all the nice things. Thank you, Rajani, for putting it in perspective when it comes to our city as to how and why it is one of the most attractive destinations in the country today. Hyderabad is a city which has a history of more than 429 years, as we all know, and it's one of those rare cities in India, I keep saying this over and over, which has both the heritage, the old world charm, and also the new age vibrancy. It's a very resilient city, and I'm very confident we'll beat both the blues of COVID and also several other challenges that kind of engulf us today in the year 2020. But if you look at the last 6 years, from 2014 to 2020, our IT exports have more than doubled, from 56,000 crores to 128,000 crores. Our numbers have improved in terms of employment as well. And also, in fact, the place, the location where we're currently standing, all of us, it is Dallas Center. Exactly 6 years ago, this was nothing but a huge hill. But now today, if you look around, you'll see some marquee names in business. You'll see some outstanding, beautiful buildings which have come up. And in fact, if you forget the fact that you're in India and Hyderabad, and if you just look around, you might even think that this could be any part of the world, any developed nation in the world as well. That's how this place has been shaping up. As was pointed out by Rajani, in fact, last year we've had a good run in terms of real estate, which typically is a direct indicator, typically is a direct reflection of the growth of the city. Last year, in fact, 3 quarters in a row, we've even beaten Bangalore, which has traditionally been the leader in terms of office space absorption. But on the whole, as was pointed out, in the last 6 years, we've jumped from 6th spot to 2nd spot in the country, and I do believe we are not happy. In fact, I am not happy being number 2. We definitely want to be the number 1 in the country, and I do believe that with the support of wonderful partners like Knight Frank, we will surely get there in days to come. I would also like to quickly say one more thing. Hyderabad, as was pointed out by Rajani, has always been prospective in terms of investments into infrastructure, be it our public transportation network in the form of Metro Rail, or the strategic road development program that we've undertaken in the city of Hyderabad. Recently, you may have witnessed that there were some issues with the rains and floods and cloud bursts that have bothered us a bit. I've also announced, as of yesterday, in fact, as of a couple of days ago, in fact, a strategic Nala development program, a stormwater drain, development program as well, which will plan for future cloudbursts and future climate uncertainties as well, which should also ensure that the city's livability rank should remain where it is, right on top. If you look around, in fact, you'll see several flyovers, several bridges and other things that were built as part of the strategic road development program. But I think the key to any city's success really is in ensuring that public transportation, robust public transportation, is provided to our citizens. We are
going to expand metro. We are also going to come out with an elevated bus rapid transport system which will connect this western part of Hyderabad primarily where there is heavy congestion. And we've also brought in a policy called as the grid, the growth in dispersion policy, as part of which in fact we have approved 5 IT parks in Uppal and Nagol and LB Nagar area. And I'm also going to soon in fact lay the foundation for another IT park in the northern part of Hyderabad in Kompally, which also again should also allow the city to grow in dispersion. In fact, yesterday I have also signed, after the cabinet approval, an integrated township policy, whose salient features would be out possibly tomorrow in all the newspapers. In fact, integrated township policy envisions decongesting the core city of Hyderabad, giving more, offering more benefits to the real estate developers so that they can develop more and more satellite townships and counter magnets all around the outer ring road, outside of outer ring road, about 5 kilometers outside of outer ring road. This should again promote the live, work, learn, play kind of self-contained township mode, wherein people necessarily do not have to travel inside of the city. One of the key challenges that I would like to point out with respect to cities in India, not just the city of Hyderabad, but cities in India, is the crumbling urban infrastructure under the onslaught of rapid urbanization. Now, urbanization is something that we cannot do much about. We'll have to ensure that as we urbanize, because people will move, continue to migrate, continue to urbanize and suburbanize in search of better livelihoods, in search of better medical opportunities, healthcare opportunities, in search of better educational facilities. The one thing we can do though certainly is, like I said, in large cities we need to plan better public transportation, and in the suburbs we need to have self-contained townships, which is exactly what the government of Telangana is offering in the form of integrated township policy. While COVID has certainly brought in a lot of uncertainty across the world and has posed a challenge to humanity, I do know for a fact that we are a very resilient city and a resilient state under the leadership of our Honorable Chief Minister. Our COVID handling also, in fact, if you look around our neighbors today, all the southern states and Maharashtra included, today, not just the government saying it, but we have several studies which also point out our COVID handling has been much better than many other cities and many other states around the state of Telangana. We also have ensured, in fact, today we look at various cities across the country. There are several basic challenges, water, power, etc. But fortunately for us, under the leadership of our Honorable Chief Minister, we have provisioned adequate water supply for the city of Hyderabad. We planned for it till the year 2050, for the next 30 years for sure. And this continued growth, continued momentum, combined with progressive policies, will ensure that we continue to attract investments, not only in IT. In fact, I would be remiss not to mention the life sciences sector, which is really, in fact, proved and shaped up to be one of the strengths, one of the core strengths for the city of Hyderabad. Today, if you look at it, in fact, I was waiting for somebody to say it, we're not only the bulk drugs and pharmaceutical capital of the country, we're the vaccine capital of the world. As we all wear our face masks and, as we all keep thinking about COVID and thinking about how the vaccine would save us, I assure you that whatever vaccine, whenever it will come up, Hyderabad will have a vital role to play, because one third of human vaccines across the globe today are produced from our city of Hyderabad. So next time one of your children is getting a vaccine shot, there's 1 in 3 chance it could have been manufactured right here in our city. So life sciences, IT, aerospace, defense, logistics, textiles, name it, food processing, name a sector, we are there, and we will continue to push the envelope when it comes to progressive policy making and also infrastructure. My request to Knight Frank and also to the customers of Knight Frank who are present right here, you've named a number of good things about Hyderabad and how Hyderabad has been steadily growing and, literally knocking on the doors of the most attractive destinations in the country. And if you look at your competition as well, in fact, I'm talking about Knight Frank's competition, that is the other, real estate players and, managed real estate, companies in your space, we work closely with all of them. My request to Knight Frank is work closely with the government, because there are a lot of policies in the offing. There are a lot of, details that we can share with your prospective customers.
work closely with us in terms of attracting more and more business to our city, and also in the sense of planning and offering the best value proposition for your clients. For instance, instead of western part of Hyderabad, if you choose to invest in the eastern part or the northern part of Hyderabad, we offer multiple benefits which are far more, which outweigh the kind of business proposition the western part of Hyderabad will offer you today. So familiarize yourself with the policies. Please ensure that your clients get adequate exposure to the various incentives that are offered by the government. And I do believe with partners like Knight Frank and others who have, you know, a great ambition to see our state and our city succeed, Hyderabad's growth story will continue and will continue to prosper. Thank you very much for this wonderful opportunity, and I wish the entire team of Knight Frank all the very best. Thank you, Mr. Minister. Thank you so much for your kind thoughts and for giving us the opportunity of your presence here today. In fact, congratulations on the infrastructure work that you've just announced, as well as the integrated township policy, which I'm sure will go a long way in continuing the growth of Hyderabad. And you're right. చెరుకు రైతులకు ఎలాంటి నష్టం జరగకుండా ప్రత్యామ్నాయ ఏర్పాట్లు చూడాలని రాష్ట్ర ఆర్థిక శాఖ మంత్రి హరీష్ రావు అధికారులకు సూచించారు. బుధవారం కలెక్టరేట్ సమావేశ మందిరంలో జహీరాబాద్ చెరుకు రైతులు, ప్రజాప్రతినిధులు, జిల్లా కలెక్టర్, సంబంధిత అధికారులతో జహీరాబాద్ చెరుకు రైతుల సమస్యలు, ట్రైడెంట్ చక్కెర పరిశ్రమ చెల్లించాల్సిన బకాయిలు, ఈ సంవత్సరం క్రషింగ్ కి సంసిద్ధత, ప్రత్యామ్నాయ ఏర్పాట్లు తదితర అంశాలపై సమీక్షించారు. ఈ సందర్భంగా మంత్రి మాట్లాడుతూ ట్రైడెంట్ పరిశ్రమ యాజమాన్యంతో ఎప్పుడూ సమస్య వస్తుందని, అది చెరుకు సాగుపై ప్రభావం పడుతుంది. గత సంవత్సరం 1400 మంది రైతులకు 12.7 కోట్ల బకాయిలు చెల్లించాల్సి ఉందని, గత 4 నెలలుగా చాలాసార్లు యాజమాన్యంతో సమావేశమై మాట్లాడినప్పటికీ ఎలాంటి ప్రయోజనం లేకుండా ఉందని అన్నారు. ఉద్యోగులకు కూడా జీతాలు ఇవ్వడం లేదని, బకాయిలు చెల్లించడం లేదని, క్రషింగ్ చేయడానికి సిద్ధంగా లేరన్నది స్పష్టమైందన్నారు. ఈ సమావేశంలో ఎమ్మెల్సీ ఫర్దుద్దీన్, శాసనసభ్యులు మాణిక్రావు, జిల్లా కలెక్టర్ వెంకటరామరెడ్డి, అదనపు కలెక్టర్లు వీరారెడ్డి, రాజశీష, డీసీఎంఎస్ చైర్మన్ శివకుమార్, సిడిసి చైర్మన్ ఉమాకాంత్ పాటిల్, కేన్ కమిషనర్ రవీందర్, జహీరాబాద్ నియోజకవర్గ చెరుకు రైతులు తదితరులు పాల్గొన్నారు. గౌరవ ముఖ్యమంత్రి గారు ప్రారంభించిన ధరణి అమలుపై ఈరోజు ఫీల్డ్ విజిట్ చేయడం జరిగింది. సంగారెడ్డి జిల్లా కంది తహసీల్దార్ ఆఫీస్ కమ్ సబ్ రిజిస్ట్రేషన్ ఆఫీస్లో ఇది ఎలా అమలవుతుంది అనేటువంటిది చూడటం కోసం సర్ప్రైజ్ విజిట్లో రావడం జరిగింది. ఇక్కడ తహసీల్దార్ మరియు జాయింట్ సబ్ రిజిస్ట్రార్గా ఉన్నటువంటి పరమేశ్వర్ గారు ఈరోజు మూడు డాక్యుమెంట్లు, మూడు రిజిస్ట్రేషన్లు చేయడం జరిగింది. చరణ్ రాజు గారు బర్కత్పురాకు హైదరాబాద్ చెందినటువంటి చరణ్ రాజు గారు ఈ ప్రాంతంలో 2 ఎకరాల భూమి కొనుక్కొని రిజిస్ట్రేషన్కు రావడం జరిగింది. సో వారిని కలిసి ఎలా చేస్తున్నారు అని మేము అడిగినప్పుడు, గతంలో రిజిస్ట్రేషన్ చేసుకుంటే డాక్యుమెంట్ రావడానికి వారం రోజులు అయ్యేది, మొటేషన్కు 15 రోజుల నుంచి 20 రోజులు అయ్యేది, పాస్బుక్ రావాలంటే 6 నెలలు సమయం పట్టేది. కానీ ఈరోజు దేశంలో ఎక్కడ లేని విధంగా రిజిస్ట్రేషన్ అయిపోయింది, మొటేషన్ అయిపోయింది, అదేవిధంగా పాస్బుక్, ఈ పాస్బుక్ కూడా వారి చేతిలో పెట్టడం జరిగింది. మొత్తం ప్రక్రియ అంతా కూడా 15 నిమిషాల్లో పూర్తవుతుంది. ఇంతకుముందు నెలల తరబడి ఆఫీసుల చుట్టూ తిరగాల్సిన పరిస్థితి, అనేక ప్రయాసాలకు లోయనటువంటి పరిస్థితి ఉండేది. ఈరోజు ఎలాంటిది లేకుండా అత్యంత పారదర్శకంగా 15 నిమిషాల్లో 3 పనులు కూడా పూర్తయిపోయి వారి చేతుల్లో డాక్యుమెంట్ పెట్టడం జరిగింది. సో ఇది ఒక విప్లవాత్మకమైనటువంటి మార్పు. గౌరవ ముఖ్యమంత్రి గారు ముఖ్యంగా రైతుల కోసం, గ్రామీణ ప్రాంతాల్లో ఉండేటువంటి పేద రైతులు ఈ భూములు కొన్నప్పుడు, భూములు అమ్మినప్పుడు సబ్ రిజిస్ట్రేషన్ ఆఫీసుల్లో, తహసీల్దార్ ఆఫీసుల్లో, ఆర్డీఓ ఆఫీసులో వాళ్ళకు ఉండేటువంటి ఇబ్బందులను దృష్టిలో పెట్టుకొని ఒక గొప్ప పద్ధతుల్లో ఈ కొత్త చట్టాన్ని గౌరవ ముఖ్యమంత్రి గారు తీసుకురావడం జరిగింది. ఈ చట్టం అత్యద్భుతంగా అమలవుతా ఉంది. ఇవాళ దేశంలో ఎక్కడ కూడా ఇలాంటి పద్ధతి లేదు. ఫస్ట్ టైం మన తెలంగాణ ప్రభుత్వం దేశానికి ఆదర్శంగా నిలుస్తూ ఈ నూతన రెవెన్యూ చట్టం తెచ్చాం. ఇంతకుముందు రాష్ట్రం మొత్తం కలిపి 141 సబ్ రిజిస్ట్రేషన్ ఆఫీసులు మాత్రమే ఉండేవి. ఈ 141 సబ్ రిజిస్ట్రేషన్ ఆఫీసులో నిలబడాలంటే ఉదయం నుంచి రాత్రి ఒక్కొక్కసారి రిజిస్ట్రేషన్ కోసం. కానీ ఈరోజు 570 మండలాల్లో కూడా ఈ తహసీల్దార్ ఆఫీస్ కమ్ జాయింట్ సబ్ రిజిస్ట్రార్గా కొత్తగా మనం ప్రారంభం చేయడం ద్వారా మొత్తం 711 రిజిస్ట్రేషన్ ఆఫీసులు వచ్చాయి. 141 కాస్త 711 సబ్ రిజిస్ట్రేషన్ ఆఫీసులుగా మారిపోయినాయి. ఎవరి మండలంలో వాళ్ళే వెళ్ళి వారి మండలంలో భూమి కొన్నా, భూమి అమ్మినా తమ సొంత మండలంలోనే రిజిస్ట్రేషన్ అవుతూ ఉంది, అదేవిధంగా మొటేషన్ అవుతూ ఉంది,
అదే విధంగా ఆన్లైన్ లో పాస్ బుక్ కూడా వచ్చేస్తా ఉంది ఒరిజినల్ పాస్ బుక్ వారం రోజుల్లోగా వారి ఇంటికి పోస్ట్ లో పెట్టేకి జాగ లేదు అంటుంది అసలు ఎంత ఫిలప్ అయినా అని లెక్కలేదు మీరు కూర్చోబెట్టి ఎవరికి ఎంత వాడిందో స్టాక్స్ ఎన్ని ఉంది ఎంత ఖాళీ ఉంది దెన్ రీఅరేంజింగ్ ఈస్ నాట్ అన్ ఇష్యూ విత్ ఇన్ ద డిస్ట్రిక్ట్ సివిల్ సర్వీస్ మార్క్ పెట్టుకో మార్క్ పెట్టి మార్కెటింగ్ చేయడం పెద్ద ఇష్యూ కాదు మనకు వాట్ ఈస్ ద స్పేస్ అవైలబుల్ ఖాళీగా ఏమున్నాయి చూసుకుంటే అయిపోయాడు మార్కెటింగ్ శాఖ ఎవరికి అవసరం ఉంటే వాళ్ళకి ఇస్తుంది ఎస్డబ్ల్యూసీకి ఇస్తుంది మార్కెట్ పెట్టి ఇస్తుంది సివిల్ సర్వీస్ కి ఇస్తుంది 11,000 చెప్పు మూవ్ చేసేదాన్ని స్టాక్స్ వస్తున్నాయి మాకు 3,000 లిఫ్ట్ చేయమని చెప్పి ఎవరికి వచ్చిందో అని చెప్పి లిఫ్ట్ చేపించేస్తే మేజ్ పోతుంది ఇదేమైంది రెడ్ గ్రామ్ ఏమైంది సెంట్రల్ గవర్నమెంట్ వాళ్ళతో మాట్లాడి యాక్షన్ పెట్టుకోకపోతే కూర్చోబెట్టిపోతుంది వాళ్ళకి రెడ్ గ్రామ్ ఇంకా మిగతాది బెంగాల్ గ్రామ్ అదేమైంది అది కూడా నాకెడ్ సార్ మాట్లాడు నెక్స్ట్ జవహర్ కూడా యాక్షన్ అయిపోయింది సార్ ఈ రోజు కన్ఫర్మేషన్ సెట్ అయిపోతుంది కదా సో జవహర్ అండ్ మేజ్ విల్ మూవ్ ఇన్ నెక్స్ట్ 10 డేస్ అది ఖాళీ అయిపోతుంది ఓన్లీ నా పెట్టి మిగులుతాయి రెండు అవి కూడా 6,000 అంతే కదా అంతే మిగిలితే 6,000 గా మిగులుతుంది 6,000 కూడా మీరు కొంచెం నా పెట్టితో కోఆర్డినేట్ చేస్తే నెక్స్ట్ 10 డేస్ ఖాళీ చేయొచ్చు యూ కోఆర్డినేట్ కదా మీ స్టాక్స్ ఎంత ఉన్నాయి మీ స్టాక్స్ రైస్ ప్యాడింగ్ నూతన కలెక్టరేట్ నిర్మాణ పనులపై మంత్రి పువ్వాడ అజయ్ కుమార్ అసంతృప్తి వ్యక్తం చేశారు. భద్రాద్రి కొత్తగూడెం జిల్లా పాల్వంచలోని సమీకృత కలెక్టరేట్ కార్యాలయ నిర్మాణాన్ని రాష్ట్ర రవాణా శాఖ మంత్రి పువ్వాడ అజయ్ కుమార్ పరిశీలించారు. జరుగుతున్న పనులపై అసంతృప్తి వ్యక్తం చేశారు. డిసెంబర్ నాటికి పనులు పూర్తి చేయాలని, జనవరి నూతన సంవత్సరం నాటికి ముఖ్యమంత్రి కేసీఆర్ తో ప్రారంభోత్సవం చేయాలని, ఆ దిశగా పనులు వేగవంతం చేయాలని మంత్రి పువ్వాడ అధికారులను ఆదేశించారు. ఈ కార్యక్రమంలో కొత్తగూడెం ఎమ్మెల్యే వనమ వెంకటేశ్వరరావు, కలెక్టర్ డాక్టర్ ఎంవీ రెడ్డి, రెవెన్యూ అధికారులు పాల్గొన్నారు. ఎప్పుడు ఎప్పుడు స్టార్ట్ అయితే లిఫ్ట్ లిఫ్ట్ ఇన్స్టాలేషన్ టెస్టింగ్ హ్యాండ్ ఓవర్ చేయడానికి మెటీరియల్ వచ్చిందా ఇంటర్నల్ ఫ్లోరింగ్ ఇటీవల సజ్జాపురంకు చెందిన 50 కుటుంబాల వారు తెలుగుదేశంలో చేరినందుకు వైసీపీ నేతల వారు ఇళ్లకు వెళ్లి బెదిరించారు. విషయం తెలుసుకున్న నెల్లూరు రూరల్ నియోజకవర్గ తెలుగుదేశం ఇన్ఛార్జ్ నెల్లూరు పార్లమెంట్ అధ్యక్షులు అబ్దుల్ అజీజ్ సజ్జాపురం వెళ్లి ఆ కుటుంబాలకు అండగా ఉంటామని ధైర్యం చెప్పారు. ఈ సందర్భంగా మాట్లాడిన అబ్దుల్ అజీజ్, ఇన్ని రోజులు తాము రాజకీయాన్ని హుందాతనంగా చేశామని, ఆ గౌరవాన్ని వైసీపీ నేతలు నిలబెట్టుకోవాలని హితూ పలికారు. తెలుగుదేశం కార్యకర్తలు జోలికి వస్తే ఊరుకునేది లేదని హెచ్చరించారు. నీకెవరమ్మా భయపించింది? మేము ఎంతమంది ఉన్నాం ఇక్కడ? మేము ఉన్నాము, నువ్వు ఏం లేదు, నీ తమ్ముడు లాగా ఉన్నా నేను. ఓకే, నీకన్నా చిన్న వయసు ఉంటుంది నాది, నీ తమ్ముడు లాగా ఉంటా నేను. మీకు కాదు కదా, ఈ మన దగ్గర వచ్చిన వాళ్ళకి ఒక ఈగ కానీ కూర్చొని పెట్టింది నేను. అర్థమైందా? అసలు మనకెవరు? మనం మన కష్టం మనం బ్రతకుతా ఉంటే మనం ఏమన్నా గంజాయి వ్యాపారం చేసేవాళ్ళమే, సారాయి వ్యాపారం చేసేవాళ్ళమే వాళ్ళలాగా. నేను ఒకటే చెప్తున్నా, ధైర్యంగా ఉండు, నీకు ఉన్నాం ఇక్కడ. మేమేమి తప్పు పనులు చేయట్లే, ఇది ప్రజల కోసమే. ఇప్పుడు ఈయన ఇక్కడ ఎందుకు చేశామంటే, ఈ ఊరికి ఏం సమస్య ఉన్నా ఇదో వచ్చి సహాయం చేయడానికి పెట్టింది. వాళ్ళలాగా దొంగతనాలు చేయడానికి కాదు మనం ఉండేది. వాళ్ళు అన్ని దొంగతనాలు చేసుకుంటారు, మనం ఇంకో మనిషికి సహాయం చేయడానికి ఇక్కడ ఉండేది. ఎవరు మీకు వచ్చి బెదిరించారా? పార్టీ మారిస్తే సంపేస్తారంట. నువ్వు నేను ఎప్పుడే చెప్తున్నాను తల్లి, మేము ఉన్నాము, మా ప్రాణాలను నీకు అడ్డం పెడతాం. అది అసలు ఏం భయపడలా, మంచి పని చేయడానికి ఎవరు కానీ ఇంట్లో మీరు కానీ సహకరించండి. మీకు మీ పైన ఒక ఈగ వాళ్ళని మేము
చంద్రబాబుతో నీకు మాట్లాడిస్తాను. అంతేందా, మేమందరం మీకు సహాయంగుంటాం, తోడుగుంటాం, ఈ ఊరిని బాగా చేస్తాం. ఈ పెద్ద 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 భూస్వాములు అందరికీ చూపిస్తాం. పేదోళ్ళ ఇళ్ళకి వచ్చిందా చేసేది, ఆడవాళ్ళకి వచ్చింది మాట్లాడేది, ఇదే శిఖండి పనులు అంటే. ప్రజలు మనసుతో రావాలి కానీ రాజకీయాల్లోకి, ప్రజల్ని ప్రేమించి ప్రేమతో తెప్పించుకోవాలి కానీ ఇదేంది ఇది భయభ్రాంతులు ఆడవాళ్ళ దగ్గర వచ్చి మాట్లాడేది. సిగ్గుందే అంటాను వైసీపీ వాళ్ళకి, యూజ్లెస్ ఫెలోస్. అందరికీ నమస్కారం. ఈరోజు మేము సజ్జాపురం గ్రామంలో ఉన్నాం. రెండు రోజుల ముందు ఈ గ్రామంలో దాదాపు 50 కుటుంబాలు రైతులు, రైతు పనులు చేసుకునే చిన్న చిన్న వాళ్ళు తెలుగుదేశం పార్టీలో చేరడం జరిగింది. అయితే ఈ ఊర్లో ఉండే వైఎస్ఆర్సీపీ నాయకులు పెద్ద ఆసాం ఈరోజు ఈ ఊరు నుంచి జాయిన్ అయిన దాంట్లో వాసం గోపాలు మరి గంట రమణన్న వీళ్ళ ఆధ్వర్యంలో ఈ 50 కుటుంబాలు చేరడం జరిగింది. వీళ్ళ ఇళ్ళకి పోయి శ్రీధర్ రెడ్డి, మన ఎమ్మెల్యే శ్రీధర్ రెడ్డి, మీరు నెల్లూరుకు పోతే ప్రాణాలు తీసేస్తాడు, ఇంతకుముందు ఒక అబ్బాయిని కొట్టేశారు చచ్చిపోబోయాడు, మీకెందుకు రాజకీయాలు, మీకెందుకు రాజకీయాలు, వీళ్ళకే ఉండాలి, ఇక్కడ ఉండే బడా భూమి ఉండే వాళ్ళకే ఉండాలి రాజకీయాలు. అడుగుతున్నాము తెలుగుదేశం పార్టీ నుంచి, శ్రీధర్ రెడ్డి గారు, తెలుగుదేశం పార్టీ నుంచి ఎంతోమందిని మీరు తీసుకొని వెళ్ళారు, వాళ్ళు ఇష్టపడి మీతో వచ్చారు లేదా కష్టంగా వచ్చారు నీకు తెలుసు, అది వాళ్ళకి తెలుసు, వాళ్ళ ఆత్మ ఇక్కడ, శరీరం నీ దగ్గర. సో వాళ్ళందరినీ మేము ఒళ్ళెత్తి మాట చెప్పలేదే, నీకెప్పుడు విమర్శించలేదే, ఎందుకంటే అది ఒక వ్యక్తి ఇష్టం, ఏం తినాలి, ఎవరితో వ్యాపారం చేయాలి, ఏ రాజకీయ పార్టీతో ఉండాలి, ఎవరికి ఓటేయాలి అనేది వ్యక్తిగత విషయం. అది ఈరోజు 50 కుటుంబాలు ఈ గ్రామంలో ఇక్కడ ఉండేదే దాదాపు 200 కుటుంబాలు ఉన్నట్టున్నాయి, 250 కుటుంబాలు ఉన్నాయి. దాంట్లో 50 కుటుంబాలు వచ్చి తెలుగుదేశంలో చేరితే ఇక్కడ చుట్టుపక్క గ్రామాల్లో ఉండే పెద్ద పెద్ద వాళ్ళని నువ్వు పంపిస్తున్నావు, ఇది భూస్వాములు. ఇక నేను ఎక్కువ మాట్లాడితే ఏదో కులాలని మాట్లాడినట్టు ఉంటుందని మాట్లాడట్లే. మీరు చేర్పించుకున్న ప్రతి వ్యక్తికి భయభ్రాంతులు చేసి బ్లాక్మెయిల్ చేసి చేర్చుకున్నారు. ఏ నీ పొలంలో శివాయి ఉంది, నీ రొయ్యల గుంటలో శివాయి ఉంది, గుంట మళ్ళా రెన్యూ చేయము, మీ పొలంలో రోడ్డు తీసుకువస్తాము, మీ పొలం ఇళ్ళకి స్థలాలకు కావాలి, మేము జెండాలు నాటుతాము. ఈ భయభ్రాంతులు ఏమన్నా నువ్వు ఏమైనా వేరే దేశం నుంచి వచ్చి ఇక్కడ పాలన చేయాలనుకుంటున్నావా, చేస్తున్నావు అనుకుంటున్నావా? నీలాంటి సిటిజన్స్ వీళ్ళందరూ, నువ్వేమన్నా అశోకుడు ఈ దేశం మొత్తం పాలించడానికి? అలెగ్జాండర్ లాంటి వాడే చేతులు బయటపెట్టి చనిపోయాడు. ఈ దాదాపు 75-80% ప్రపంచాన్ని ఏలినోడే చేతులు బయటపెట్టి నాకేమి కట్టొద్దు నా పేరు మీద అని చెప్పి చనిపోయాడు. నువ్వు వీధికి ఒక రాయి వేసుకుంటావు, 100,000 రూపాయలకు ఒక బండ వేసి నువ్వు మీ కుటుంబం అంతా తెలుసుకుంటున్నారా బండల్ని? అది నీ ఇష్టం. అది మేము ఒకటే చెప్తున్నాం, ఇప్పుడు దాకా రూరల్ నియోజకవర్గం, బహుశా ఆంధ్రప్రదేశ్లోనే ఎక్కడ రాజకీయ కుట్రలు కుటంత్రాలు లేకుండా ఒక మంచి వాతావరణం ఉంది. అయితే అంచవేయబడడం నీ హక్కు అయితే దాన్ని సహించడం మాకు ధర్మం కాదు. నీ మార్గం ఉండొచ్చు, ఎవరెవరికి ఏమేమి ఉన్నాయో ఇబ్బందులు, ఇక్కడ మీ వైసీపీ పెద్ద నాయకులు భూస్వాములు వచ్చి ఇళ్లలో బెదిరిస్తున్నారు, భయపిస్తున్నారు. మేము ఒకటే చెప్తున్నాం, ఇంకోసారి
మా కార్యకర్తలకు ఇళ్లకు వచ్చినా మా కార్యకర్తలతో వచ్చి భయభ్రాంతులు చేసే మాటలు మాట్లాడినా ఇంకా ఇది ఒక మీరు వేరే వాతావరణం చూస్తారు ఇది మంచిది కాదు ఎవరు ఇక్కడ గాజులు వేసుకొని లేరు నీ బెదిరింపులకి మీ తాటాకు బెదిరింపులకి ఇక్కడ చూసుకొని ఉండడం కోసం మానవత్వంతో ఒక మంచి వాతావరణం ఉండాలి రాజకీయాలంటే నువ్వు ఎప్పుడు చెప్తుంటావు కదా గాంధీవాది నువ్వు అని ఇదే నా గాంధీవాది అంటే అనేకసార్లు నేను నీకు ఫోన్లో కానీ చెప్పున్నా నేను ఇది కరెక్ట్ కాదు పేదలకు ఇబ్బంది చేయకూడదు రాజకీయాల్లో ఎవరైనా గెలవచ్చు ఓడొచ్చు అని మేము ఒకటే చెప్తున్నాం ఇక్కడ ఉండే ఈ చుట్టుపక్కల ఉండే మీ వైసీపీ బడా బడా భూస్వాములకు చెప్తున్నాం తోలు తీసేస్తాం ఇంకోసారి మా కార్యకర్తలు జోలికి వస్తే తోలు తీసేస్తాం తమాషా పడుతున్నారు మీ భూమిలో ఎంతెంత ఎంతెంత శివాయిలు ఉన్నాయో ఇంచు ఇంచుతో తీసిపిస్తాను మీ చేత అనుకుంటున్నారేమో ఏమంత పోటుగాళ్ళు మీరా ఇంకోసారి మా కార్యకర్తలు జోలికి వస్తే చెప్తున్నా మీ ఇళ్ళకాడికి వచ్చి కొడతాం మీ ఇళ్ళకాడికి వచ్చి కొడతాం ఇంకోసారి ఎస్సీలు జోలికి వెళ్తే అట్రాసిటీలు పెట్టిస్తాం చెప్తున్నా ఇప్పుడు దాకా ఆ సాంప్రదాయం లేదు ఇక్కడ మీరే మొత్తం ఏదో రాజ్యాన్ని పాలించినట్టు ఏంది ఇది ఏమండి మీ తమ్ముడు ఎక్కడ పోతే ఆడపోయి బెదిరిస్తున్నాడంట ఈరోజు దాకా మీ తమ్ముడు గురించి మాట్లాడలే ఇప్పుడు కానీ మాట్లాడాల్సిన అవసరం లేదు నాకు చెప్తున్నా శ్రీధర్ రెడ్డి గారు రెండుసార్లు గౌరవంగా ప్రజలు ఎమ్మెల్యేని చేశారు మిమ్మల్ని మీరు అది చూసుకోండి ఇక్కడ మా కార్యకర్తలకి ఇప్పుడు చేరిన నాయకులకి రే నువ్వు నగరానికి వస్తే టౌన్కి వెళ్తే మళ్ళీ ఇంటి దాకా రాలేవు మీ ఎమ్మెల్యే గారు ముందు ఇంటి దాకా జాగ్రత్తగా స్టడీగా పోమని చెప్పండి ఇంటి దాకా వచ్చేది లేదు తర్వాత చూసుకుందాం భద్రాద్రి కొత్తగూడెం జిల్లా అశ్వారావుపేట మండలంలోని ఇటీవల కురిసిన భారీ వర్షాలకు దెబ్బతిన్న గృహ నిర్వాసితులకు సుమారు 180,000 రూపాయల చెక్లు స్థానిక ఎమ్మెల్యే మెచ్చా నాగేశ్వరరావు లబ్ధిదారులకు అందించారు. ఈ కార్యక్రమంలో తహసీల్దార్ ప్రసాద్, ఆర్ఐ వరికూటి వెంకటేశ్వర్లు, జడ్పీటీసీ చిన్నంశెట్టి వరలక్ష్మి, కేశప్పగూడెం సర్పంచ్ బాబురావు, అశ్వారావుపేట సర్పంచ్ అట్టాం రమ్య, పేరాయిగూడెం సర్పంచ్ సుమతి, ఉట్లపల్లి సర్పంచ్ జ్యోత్స్న పాల్గొన్నారు. చిన్నంశెట్టి వెంకటమ్మ, చిన్నంశెట్టి వెంకటమ్మ, చిన్నంశెట్టి వెంకటమ్మ, అవును కనబడ. తర్వాత నిమ్మగడ్డ సుబ్బమ్మ, అవును కనబడు. తహసీల్దార్ సార్, తహసీల్దార్ సార్, ఒకసారి ఆందోళ్ శాసనసభ్యులు క్రాంతి కిరణ్ పై జరిగిన దాడిని ఖండిస్తూ దళిత బహుజన సంఘాల నాయకులు నేడు సంగారెడ్డి పట్టణంలో ర్యాలీ నిర్వహించి బీజేపీ నాయకుల దిష్టిబొమ్మను దగ్ధం చేశారు. ఈ కార్యక్రమంలో సాహసం రాష్ట్ర అధ్యక్షులు డాక్టర్ ముప్పారం ప్రకాశం, భీమ్ సోల్జర్స్ అధ్యక్షులు డాక్టర్ పల్పనూరి శేఖర్, కేవీపీఎస్ నాయకులు మాణిక్యం, మాల మాదిక ఐక్య వేదిక అధ్యక్షులు ఉప్పరి దేవదాసు, జన చైతన్య సమితి అధ్యక్షులు దేవదాస్, నాయకులు గోపాల్, రామారావు, వేణు, బాలరాజు, వినోద్, ప్రేమానందం, నాగయ్య తదితరులు పాల్గొన్నారు. పంట నష్టపోయిన రైతులకు నష్టపరిహారం చెల్లించాలని డిమాండ్ చేస్తూ జనజాతి సేన ఆధ్వర్యంలో మేము ఈరోజు పుల్కల్ మండలం శివంపేట గ్రామంలో ఈరోజు ఇక్కడ మేము రైతు భరోసా యాత్ర కార్యక్రమం ప్రారంభించడం జరిగింది. మాకు ఈ గ్రామంలో ఇక్కడ ఉన్న రైతులు అందరూ కూడా చెప్పేది ఏంటంటే ఇప్పుడు ఈ మొన్న కురిసిన వర్షాలకు ఇక్కడ వాక్ కింద మొత్తం పొలాలన్నీ కూడా నీట మునిగి ఉక్కుపోయినటువంటి పరిస్థితి ఉంది. ముఖ్యంగా పత్తి మొత్తం కూడా ఈరోజు మునిగిపోయింది. ఇంకా మిగతా కొంత పత్తి ఏమో అదంతా నల్లగా అయిపోయి ఈరోజు ఏం కూడా చేతికి రానటువంటి పరిస్థితి ఉందని చెప్పి రైతులంతా తీవ్రమైన ఆవేదన వ్యక్తం చేస్తున్నారు. అదేవిధంగా వరి పంట కూడా అదే రకంగా నీట మునిగింది. అదేవిధంగా చెరుకు కూడా మొత్తం కింద పడిపోతున్నటువంటి పరిస్థితి ఉందని చెప్పి రైతులు తమ ఆవేదన వ్యక్తం చేస్తారు. ఇప్పటి వరకు ఇంత వర్షం పడి పంటలు కొట్టుకపోయినా కూడా ఒక్క వ్యవసాయ శాఖ అధికారి కూడా వచ్చి రైతులకు సంబంధించిన ఎంత పంట నష్టం జరిగిందని ఇప్పటివరకు అంచనా వేయలేనటువంటి పరిస్థితి ఉంది. రాష్ట్ర ప్రభుత్వం ఏమో రాష్ట్ర కేంద్ర ప్రభుత్వాలు ఏమో ఒకవైపు ఇన్ని లక్షల ఎకరాల్లో ఈరోజు పంట నష్టం జరిగిందని చెప్పి లెక్కలు చెప్తున్నారు. కానీ ఇప్పటివరకు ఇప్పటివరకు వాక్ కింద ఉన్నటువంటి భూములకు సంబంధించిన
రైతులకు వాళ్ళ పంట నష్టం జరిగిందా లేదా అని చెప్పి ఒక్క రైతును కూడా అడిగినటువంటి పరిస్థితి లేదు. కాబట్టి కేంద్ర రాష్ట్ర ప్రభుత్వాలు ఈ పంట నష్టం సంబంధించి పరిహారం ఎకరాకు 40,000 ఇవ్వాలని చెప్పి మేము జనజాతి సేన తరఫున ప్రభుత్వాన్ని డిమాండ్ చేస్తున్నాం. అదేవిధంగా ఈ పంటలకు సంబంధించి ఈరోజు పత్తి కానీ వరి కానీ చెరుకు మిగతా పంటలు అన్నింటికి కూడా ఈరోజు మద్దతు ధర ప్రకటించి ఆ రకంగా ఈ కష్టకాలంలో రైతులను ఆదుకోవాలని చెప్పి కూడా మేము కేంద్ర రాష్ట్ర ప్రభుత్వాలను డిమాండ్ చేస్తున్నాం. కాబట్టి మేము చేపట్టిన ఈ యాత్ర ఈరోజు రైతుల సమస్యలని తెలుసుకొని ఈరోజు రాష్ట్ర ప్రభుత్వం కేంద్ర ప్రభుత్వం దృష్టి వరకు తీసుకెళ్ళడానికి మేము ప్రయత్నం చేస్తాం. కాబట్టి ఈరోజు రైతులకు కోసం ఎంతో చేస్తున్నామని చెప్పి కేంద్ర రాష్ట్ర ప్రభుత్వాలు ఈరోజు వాళ్లకు పంట బీమా కల్పించకపోవడం వల్ల ఈరోజు ఈ పంట నష్టపరిహారం కూడా అందనటువంటి పరిస్థితి ఉంది. కాబట్టి ఇప్పటివరకు జరిగిన నష్టం జరిగింది, కానీ ఇప్పుడు రైతులను ఆదుకునే సమయం వచ్చింది. కాబట్టి కేంద్ర రాష్ట్ర ప్రభుత్వాలు ఎకరాకు 40,000 రూపాయలు చెల్లించి ఇప్పుడు రైతులను ఆదుకోవాలని చెప్పి మేము ప్రభుత్వాన్ని డిమాండ్ చేస్తున్నాం. జై జవాన్ జై కిసాన్ జై జవాన్ జై కిసాన్ జై జవాన్ జై కిసాన్.